الحمد لله والصلاة والسلام على رسول الله وبعد. އާދެ، ލޮބުވެތި އެކުވެރިންނޭ! ހަފްތާގެ ތެރޭގަ އަންނަ އެންމެ މާތް ދުވަހަކީ ހުކުރު ދުވަސް. އަދި ހުކުރު ދުވަހުގެ އެންމެ މާތް އަޅުކަމަކީ ހުކުރު ނަމާދު. އަދި ހުކުރު ނަމާދުގަ ވާ އެންމެ އަސާސީ އެންމެ މާތް އެއް ކަމަކީ ހުކުރު ހުތުބާ. އެހެންވެ، އަޅުގަނޑުމެން ހުކުރު ހުތުބާ ކަނުލާ އަޑުއެހުމަކީ ވާޖިބެއްކަމުގަ ލައްވާފަވޭ. އެމަ އަޅުގަނޑުމެން ފިރިހެނުން ހުކުރު ނަމާދަށް ވީހާވެސް އަވަހަށް ދިޔުމަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ. އަދި އެކަމަށް ތަރުހީބު ދެއްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ، އަޅުގަނޑުމެން އަވަހަށް ގޮއްސި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ގިނަގުނަ އަޖުރާ ސަވާބު އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެކަން. އެގޮތުން އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފަވާ ގޮތުގަ، އެންމެ ފުރަތަމަ ވަގުތުގެ ތެރެއަށް ހުކުރު ނަމާދަށް ދާ މީހުން، އެމީހަކު ޖަމަލެއް ކަތިލީމަ ލިބޭހާ ސަވާބު އެމީހަކަށް ލިބިގެން ދާނެ. ހަމަ އެއާއެކީގަ ދެވަނަ ވަގުތުގެ ތެރޭގަ ދާ މީހުން، އެމީހަކު ގެރިއެއް ކަތިލީމަ، ނުވަތަ ގެރިއެއް ގުރުބާން ކުރީމަ އެމީހަކަށް ލިބިގެން ދާހާ ސަވާބު އެމީހަކަށް ލިބިގެން ދާނެ. މިގޮތަށް ގޮސް އެމީހަކު ދެން އެއަށްފަހުގަ އަންނަ މީހުން ބަކަރިއެއް، އަދި އެއަށްފަހުގަ ކުކުޅެއް، އެއަށްފަހުގަ ކުކުޅު ބިހެއް ގުރުބާން ކުރީމަ ލިބޭހާ ސަވާބު އެމީހަކަށް ލިބިގެން ދާނެ ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަވޭ. އެހެން އަޅުގަނޑުމެން ވީހާވެސް އަވަހަކަށް ހުކުރު ނަމާދަށް ދިޔުމަށް އަވަސްވެގަތުމަކީ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އަޒުމު ކަނޑައަޅަން ޖެހޭ ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރެއިން ފެންނަނީ ކޮން މަންޒަރެއްތޯ؟ އާދެ، މިއަދު ގިނަ ޒުވާނުން ވަނީ ހުކުރު ހުތުބާޔަށް ޣާފިލުވެފަ. އަދި އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެން ދަނީ ހުކުރު ވަގުތު ޖެހިގެން އަންނައިރުގަ، އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ޒުވާނުން މޫދުގަ ނުވަތަ ނިދާފަ ނުވަތަ އެނޫންވެސް ކޮންމެސް ކަމެއްގެ ތެރޭގަ މަޝްޣޫލުވެގެން އުޅޭ މަންޒަރު. އަޅުގަނޑުމެންގެ ތެރޭގަ މަދު ބަޔަކު ނޫނީ އަވަހަށް ހުކުރަށް ގޮސް މިސްކިތުގެ ކުރީ ސަފުން ޖާގަ ހޯދަން އުޅޭ މަންޒަރު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ. إذا كان يوم الجمعة كان على كل باب من أبواب المسجد ملائكة. ހުކުރު ދުވަސް އަތުވެއްޖެ ކަމުގަ ވާނަމަ، ހުކުރު ނަމާދު ކުރެވޭ މިސްކިތްތަކުގެ ދޮރުކޮޅުތައް މަތީގަ، ދޮރުކޮޅުތަކުގެ ކުރިމަތީގަ މަލާއިކަތް ބޭކަލުން ތިއްބަވޭ. ކީއްކުރައްވަންތޯ؟ އަދި އެބޭކަލުން ކުރައްވާ ކަމަކީ، އެ މިސްކިތަށް އަންނަ މީހުން ތަރުތީބުން އެބޭކަލުން އަތްޕުޅުގަ އޮންނަ ފަތްފުށްތަކުގަ އެބޭކަލުން ނަންތައް ލިޔުއްވާ. އެއަށްފަހުގަ، فإذا جلس الإمام طووا الصحف. މިންބަރަށް އިމާމު މީހާ އަރާ، އެ މިންބަރުގަ އިށީންނަ ހިސާބުން ފެށިގެން އެބޭކަލުންގެ އަތްޕުޅުގަ އޮންނަ ފަތްފުށްތައް އެބޭކަލުން ލައްޕަވާލައްވާ. އެއަށްފަހުގަ އެބޭކަލުން ހުތުބާ އަޑުއެއްސުމަށް އިށީނދެ ވަޑައިގަންނަވާ. ލޮބުވެތި ބޭފުޅުންނޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މިއަދުން ފެށިގެން އަޒުމް ކަނޑައަޅަންވީ، އަޅުގަނޑުމެންނަކީ ވީހާވެސް އަވަހަށް ހުކުރު ނަމާދަށް ގޮސް، އެ މަލާއިކަތް، މާތްވެގެންވާ މަލާއިކަތް ބޭކަލުންގެ އަތްޕުޅުގަވާ އެ ފަތްފުށްތަކުގަ އަޅުގަނޑުމެންގެ ނަން ލިޔެވޭ މީހުންގެ ތެރޭގަ އަޅުގަނޑުމެން ވޭތޯ.